పేరు డాక్టర్ ఉడుగుల సమైక్య హరీష్. ఆర్టీవీ ఆంధ్ర తెలంగాణ వార్తా విశేష. తమిళనాడు రాష్ట్రాల్లో 8 గంటల పని విధానాన్ని ఎత్తివేసి 12 గంటల వరకు కూడా ఫ్యాక్టరీలలో కార్మికులు పనిచేసేందుకు వెసులుబాటు కల్పిస్తున్నారు. చాలా కాలంగా పారిశ్రామిక యజమానుల డిమాండు భారతదేశంలో ఈ కార్మిక చట్టాలు రిజిడ్గా ఉండడం వల్ల ఇండియన్ ఎకానమీ కాంపిటేటివ్గా ఉండడం లేదు అనేది వీరి వాదన. దీన్నే లేబర్ మార్కెట్ రిజిడిటీ అంటారు ఎకనామిక్స్ పరిభాషలో. అంటే అర్థం ఏంటి? కార్మికులను ఎన్ని గంటలైనా పని చేయించుకొనివ్వాలి, ఎన్ని రోజులైనా పని చేయించుకోనివ్వాలి, వారికి వేతన సవరణ ఇలాంటి అంశాలు యజమాన్యాలకు ఫ్లెక్సిబిలిటీ ఉండాలి, హైర్ అండ్ ఫైర్ పాలసీ ఉండాలి, ఎప్పుడైనా ఉద్యోగంలో పెట్టుకోవచ్చు, ఎప్పుడైనా తొలగించవచ్చు, లేబర్ను కూడా ఒక కమాడిటీగా చూడాలి అనే వాదన యజమానులు చేస్తూ వచ్చారు. దీనికి కౌంటర్గా కార్మిక సంఘాలు సంక్షేమ రాజ్యంలో ఇది సాధ్యం కాదు, కార్మికులకు సామాజిక భద్రత, ఉద్యోగ భద్రత, మెరుగైనటువంటి పని పరిస్థితులు, వర్క్ కండిషన్స్ని డిమాండ్ చేస్తూ వచ్చారు. సో ఈ కాన్ఫ్లిక్ట్ అనేది చాలా కాలంగా సాగుతూ వస్తుంది. ఎప్పుడైతే ఎకానమీలో మార్పులు వచ్చాయో, గిగ్ ఎకానమీ వచ్చింది, ఇన్ఫార్మల్ ఎకానమీ పెరిగింది, దీంతో లేబర్ రిఫార్మ్స్ పైచేయి సాధించాయి. ఇప్పుడు తాజాగా చాలా ఏళ్ల క్రితం ప్రపంచ కార్మిక వర్గం పోరాడి సాధించుకున్న 8 గంటల పని దినానికి ఇక స్వస్తి పలికేటువంటి పరిస్థితి వచ్చింది. ఇదే కాకుండా రాత్రిపూట మహిళలకు కూడా పనిచేసేలా నిబంధనలు సవరిస్తున్నారు. ఇప్పుడు ఇన్ఫర్మేషన్ టెక్నాలజీ ఇలాంటి రంగాల్లో ఇప్పటికే సవరించారు. అక్కడ అనివార్యమైంది, దానికి తగ్గట్టు వారికి ఏర్పాట్లు గురించి వచ్చాయి. ఇప్పుడు ఫ్యాక్టరీల్లో, పరిశ్రమల్లో కూడా నైట్ షిఫ్ట్లలో కూడా లేడీస్ ఉండేలా అనుమతించాలి. ఇప్పుడు పెద్ద పెద్ద ఫ్యాక్టరీలు ఎక్కడైతే ప్రొడక్షన్ అవసరమో, ప్రొడక్షన్ ఆపలేరో, ఆడ వర్కర్స్కు 8 అవర్స్ ఉంటుంది, కానీ 3 షిఫ్ట్స్ ఉంటాయి. అంటే 3 షిఫ్ట్లలో వర్కర్లు పనిచేస్తూ ఉంటారు. ఇప్పుడు దీన్ని అలా కాకుండా 12 అవర్స్ 2 షిఫ్ట్లనే పని చేయించాలి అనేది ఇప్పుడు కొత్త నిబంధన. కర్ణాటక, తమిళనాడులో వచ్చిన ఈ మార్పు బహుశా ఇతర రాష్ట్రాలకు కూడా పెరుగుతుందనుకుంటాను. సో దీనికి కారణం ఏంటి అన్నప్పుడు వాదన ఏంటి అంటే, దీనివల్ల మ్యానుఫ్యాక్చరింగ్ రంగంలోనూ ఇతర రంగాల్లోనూ ప్రొడక్టివిటీ పెరుగుతుంది అని. ఎందుకంటే 12 అవర్స్ నిరాటంకంగా పనిచేస్తారు. ఇప్పుడు 8 అవర్స్కి ఒకసారి షిఫ్ట్ మారే వరకు ఈ షిఫ్ట్లు చేంజ్ చేసేటప్పుడు టైం వేస్ట్ అవుతుంది. ఒక షిఫ్ట్ నుంచి మరో షిఫ్ట్కు ఫ్యాక్టరీలో కార్మికులు ఎక్కే వరకు కొంత సమయం వృధా అవుతుంది. అదే సమయంలో ఓవరాల్గా వర్క్ చేసే ప్రొడక్టివిటీ పెరుగుతుంది. అందువల్ల ఎకానమీ గ్లోబల్లీ కాంపిటేటివ్ అవుతుంది. ఇన్వెస్ట్మెంట్, ఫారిన్ ఇన్వెస్టర్స్ కూడా ఆసక్తి చూపుతారు. సో ఈ వాదన చేస్తూ వచ్చారు. కానీ దీంట్లో ఉండే ఛాలెంజ్ ఏంటంటే, దీని యొక్క నెగిటివ్ ఇంపాక్ట్ ఏంటంటే, లాంగ్ వర్కింగ్ అవర్స్ ఉన్నప్పుడు కార్మికుల ఆరోగ్య స్థితి పైన ఎలాంటి ప్రభావం పడుతుంది, వాళ్ళ ప్రొడక్టివిటీ లెవెల్స్ ఏ రకంగా ఉంటాయి. అంటే మనుషులకు ఎవరికైనా లిమిట్స్ ఉంటాయి. ఇప్పుడు ఆల్రెడీ మైగ్రెంట్ లేబర్, ఈవెన్ హైదరాబాద్లోని బిస్కెట్ ఇండస్ట్రీతో సహా అనేక పరిశ్రమల్లో బీహార్ నుంచి, యూపీ నుంచి వచ్చినటువంటి మైగ్రెంట్ లేబర్ 12 అవర్స్ పనిచేస్తూ ఉంటారు. ఇంకో వాదన ఏంటంటే, మహానగరాల్లో ఈ కమ్యూటింగ్ టైం ఉంటుంది, వర్కర్స్ కానీ ఆఫీసెస్ కానీ వెళ్ళటానికి ట్రాఫిక్లోనే చాలా గంటలు వృధా అవుతూ ఉంటాయి. సో ఇలా 12 అవర్స్ ఉండడం వల్ల ఆ సమయం కూడా సేవ్ అవుతుంది. ఇలాంటి ఆర్గ్యుమెంట్స్ ఉన్నారు. కానీ సమస్య ఏంటంటే, ఇది జరిగినప్పుడు ఇండస్ట్రియల్ ప్రొడక్టివిటీ పెరుగుతుంది. ఇప్పుడు చైనా ఎగ్జాంపుల్ చెప్తున్నారు. చైనాలో ఎకనామిక్ రిఫార్మ్స్ వచ్చాక ఈ 996 వర్క్ కల్చర్, అంటే 996 వర్క్ కల్చర్ వచ్చింది. అలాంటిది ఇండియాలో రావాలి అంటున్నారు. 996 అంటే 9 to 9 పని చేయాలి, 6 డేస్ పని చేయాలి అని. మరి 6 డేస్ పని చేసినప్పుడు మనిషికి కనీసమైనటువంటి వెసులుబాటు, ఫ్యామిలీ లైఫ్, సోషల్ లైఫ్ ఉంటుంది కదా. మరి చైనాలో నిజంగా ఇలాంటి వర్క్ కల్చర్ ఏ మేరకు వచ్చింది అనేది డేటా లేదు. కానీ బట్ స్టిల్ ఈ 996 వర్క్ కల్చర్ వల్ల చైనా గ్లోబల్ ఫ్యాక్టరీగా ఎమర్జ్ అయిందని. కానీ అదే సమయంలో ఆ చైనాలో వేజెస్, వర్కర్స్కు వచ్చినటువంటి ఇన్కమ్ లెవెల్స్ ఏంటి, ఈ పెరిగినటువంటి ప్రొడక్టివిటీ కేవలం యాజమాన్యాలకే ప్రయోజనంగా ఉందా,
వర్కర్లకు ప్రయోజనం ఉందా, ఇదంతా కూడా ఎనలైజ్ చేయాల్సి ఉంటుంది. మన దేశంలో వచ్చినప్పుడు 6 అవర్స్ 6 డేస్ 12 to 12 అవర్స్ పనిచేస్తే వారంలో ఒక్కరోజు మిగులుతుంది. దానివల్ల రకరకాల సోషల్ అంట్రెస్ట్ కూడా పెరిగే అవకాశం ఉంటుంది. దీనికి ఇంకో ఆర్గ్యుమెంట్ ఏం చెప్తున్నారంటే అలా కాదు, 6 అవర్స్ కాదు 4 అవర్స్ మాత్రమే పెట్టేలా ఉండాలి అని. అంటే అల్టిమేట్గా వీక్లీ 48 అవర్సే ఉంటుంది. ఇదివరకు 8 అవర్స్ 6 డేస్ ఉన్నది, ఇప్పుడు 12 అవర్స్ 4 డేస్ ఉండడం వల్ల ఇంకో మిగతా 2 డేస్ 3 డేస్ వారు అదర్ జాబ్స్లో చేయొచ్చు. ఇప్పుడు గిగ్ ఎకానమీ డెవలప్ అయింది. ఒక ఫ్యాక్టరీలో 4 రోజులు పనిచేశాక మిగతా 2 రోజులు ఒక జొమాటోలోనో లేకుంటే ఒక ఈకామర్స్ దాంట్లోనో స్విగ్గీలో పనిచేయచ్చు, మూన్ లైటింగ్ చేయొచ్చు. ఇలా అడిషనల్ ఇన్కమ్ కూడా అవకాశం ఉంటుంది. ఏది లేకపోతే బెటర్ వేజెస్ ఉన్న వాళ్ళు మోర్ మీనింగ్ఫుల్ లైఫ్ను, ఫ్యామిలీ లైఫ్ను, తమకున్న ఇతర ఇంట్రెస్ట్లను, అభిరుచుల్ని, క్రియేటివ్ అంశాలని వీటిని కూడా టేకప్ చేయొచ్చు. అందువల్ల 4 days వీక్ వల్ల కమ్యూటింగ్ టైము, ట్రాఫిక్ కంజెషన్స్ ఈ సమస్యలకు పరిష్కారం అవుతుంది అనేది ఇంకో వాదన. కానీ నిజంగానే 8 అవర్స్ 6 డేస్ 48 అవర్స్ వర్క్, కానీ రియలిస్టిక్గా 4 days 12 అవర్స్ వర్క్ చేసి 4 daysకే పరిమితం చేస్తారా? అది ఫ్యాక్టరీలో సాధ్యమవుతుందా? ఏదైనా ఆర్గనైజ్ సెక్టార్లో హై డిమాండ్ ఉన్న చోట సాధ్యమవుతుంది. ఇప్పటికీ ఉదాహరణకు ఇన్ఫర్మేషన్ టెక్నాలజీలో 5 day వీక్ సక్సెస్ అయింది. ఇప్పుడు చాలా ఐటీ కంపెనీలో 5 days వీకే ఉంటుంది. కానీ మిగతా చోట 5 day వీక్ ఉన్నప్పుడు ఆ రకమైన అవుట్పుట్ వస్తుందా? ఇది కార్మిక స్థితిగతులపైన ఎలాంటి పరిస్థితి ఏర్పడుతుంది? ఇదంతా కాంప్రిహెన్సివ్గా స్టడీ చేయకుండా కేవలం ఎకానమీ గ్రోత్ అవుతుంది అనే లక్ష్యంతోనే 12 అవర్స్ పని దినాలు పెడితే హ్యూమన్ రిసోర్సెస్ క్వాలిటీ పైన ప్రతికూల ప్రభావం పడే ప్రమాదం ఉంటుంది. అందువల్ల ఈ చేంజ్ తీసుకొచ్చే ముందు దీంట్లో యాజమాన్యాలకు ప్రయోజనం ఎంత, వర్కర్స్కి ప్రయోజనం ఎంత, దీని సామాజిక పరమైనటువంటి ఆర్థికపరమైన ఇంప్లికేషన్స్ ఏంటనేది స్టడీ చేయాలి. ఇది సమాజ స్థాపన కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్